އަޅުން މި ދަންނަވަނީ މަސްތުގަ ޖެހިފަ ތިބި މީހުން އަނބުރާ މުޖުތަމަޢަށް ގެނެވޭނެ ކަމާ ދޭތެރޭ އަޅުންގެ ޝައްކެއް ނެތޭ. އަޅުގަނޑުމެން ރަނގަޅު ރިހެބިލިޓޭޝަން ސެންޓަރުތައް ހަދާނަން ރާއްޖެ. އަޅުން ބުނެފަ އޮންނާނެ އަޅުގަނޑުމެންގެ މި އުދާސް ޖަލްސާތަކުގަ އަޅުގަނޑުމެން ރިސޯޓު ފެންވަރުގަ، އިނގޭތޯ، ރިސޯޓު ފެންވަރުގަ އަޅުގަނޑުމެން ރިހެބިލިޓޭޝަން ސެންޓަރ ރާއްޖެ ގާއިމު ކުރާނަމޭ. އެއީ އަޅުގަނޑުމެންގެ ކުދިން ގޮސް އެތާ ރިހެބިލިޓޭޓް ވުމުގެ އިތުރުން ރާއްޖޭން ބޭރުން މީހުން އައިސް އޭގެން ވެސް އަޅުގަނޑު އިޤްތިޞާދީ ނަފާއެއް ލިބޭ ގޮތަށް، އޭގެން ވެސް އިޤްތިޞާދީ ނަފާއެއް ސަރުކާރަށް ލިބިގެން މީހުން ރަނގަޅު ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން ބިނާ ކުރާނަން. ކީއްކުރަންތޯ އިންޑިއާއަށް ދަނީ މީހުން؟ އިންޑިއާގެ މި ބްލޮސަމް ކިޔާ ތަނަކަށް މީހުން ފޮނުވާ، އިންޑިއާ ޝަކްތީ ކިޔާ ތަނަކަށް ފޮނުވާ، މި ހުރިހާ ބޭރަށް އަޅުގަނޑު ފައިސާ ދާގޮތް މި ހަދަނީ. އެކު އަޅުގަނޑުމެންނަށް ހަމަ ބޭރު ބަޔަކާ ގުޅިގެން ވިޔަސް އަދި މާލޭގެ މިތިބަ މޮޅެތި މި ވިސްނުންތެރި މީހުންނާއެކީ ހަމަ ރަނގަޅު ސެންޓަރުތައް ގާއިމު ކުރެވޭނެ. އެއީ ސަރުކާރުތަކުން ކުރަން ބޭނުން ނުވާތީ މިކަން ނުކުރެވެނީ. އެހެންވީމަ ގަބޫލު ކުރައްވާ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިދަނީ ހަމަ އެ ކޮންމެ ކަމެއް ދަސްކޮށް، އެކަމާ ބެހޭ ހުނަރުވެރި މީހުންނާއެކީ އިށީނދެގެން އެކަންކަމާ ބެހޭ މައުލޫމާތު ހޯދަމުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިރެއްގަ މި ޒުވާނުންނަށް މި ދިމާވެފަ ހުރި ދެންމެ ފާހަގަކުރި މައްސަލަތަކުގެ ހައްލު އަޅުގަނޑުމެން މޯލްޑިވްސް ނެޝަނަލް ޕާޓީން އިރާދަކުރެއްވިއްޔާ ހޯދާދޭނެ.